전자레인지로 간편하게 요리할 수 있는 혁신적인 제품을 찾고 계신가요? 소노리떼 국산 실리콘 냄비 전자레인지 용기 대형 1200ml 계란찜기는 실용성과 디자인을 모두 갖춘 완벽한 선택입니다. 이 제품은 전자레인지에서 직접 조리할 수 있어 바쁜 일상 속에서도 간단하게 맛있는 요리를 즐길 수 있습니다. 특히 피치 베이지 색상은 고급스러움을 더해 주방 분위기를 한층 살려줍니다. 아이들도 안전하게 사용할 수 있도록 설계되어 있어 라면이나 계란찜을 손쉽게 만들 수 있습니다. 100% 국내 생산으로 유해물질 걱정 없이 안심하고 사용할 수 있는 이 제품은 매일 사용하는 주방 용기로서의 매력을 충분히 지니고 있습니다. 여러분의 요리 시간을 더욱 즐겁고 편리하게 만들어줄 소노리떼를 지금 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.